আমরা সারায় জানি, লা ইলাহা ইল্লা আনতা সুবহানাকা ইন্নী কুনতু মিনাজ জালিমিন পড়িছলা। ইটা ঠিক আছে, ইটা বাদে। এর আগে আমার আল্লাহ রাব্বুল আলামিনরে এই ইউনুস আলাইহিস সালামে খুশি করছলা আরেক জিনিস দিয়া। মুফাসসিরিনে কেরাম অকলে ফরমাইতরা, যখন ইউনুস নবীয়ে তান কওমে আল্লারে মানতরা না, এই সময় তান গুসা উঠিছে, রাগ উঠিছে বেশি, কইলা, "আমি যাইয়ার গিয়া, আর পারা যার না।" আর গেছইন গি ফালাইয়া। ইলা কুনু নবীয়ে কওম ফালাইয়া গেছইন না। আমরার নবীর উম্মতরে সবক শিখাইবার লাগিন ইউনুস নবীরে দিয়া স্লিপ করাইছলা আল্লায়, সুবহানাল্লাহ। ইউনুস নবীর কওম দাওয়াত দিতে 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 ইতা মানইন না। তখন রাগ করিয়া কইছলা, "আমি যাইয়ার গিয়া, 3 দিনকুর ভিতরে তুমরার উপরে আযাব।" আর কয় দিন? নবীর মাত মিছা অয়নি? আল্লায় মানইন না নি? 3 দিনকুর ভিতরে নবী নাই, নবী এলাকার মানুষ ফালাইয়া গেছইন গিয়া, আর এরা ডরাই গেলা কওমে, ইয়া আল্লাহ, নবীও গেছইন গিয়া, একটা বর আসলো, তাইন তো আসলা, যদিও মানছি না, একটা বর। 3 দিনকুর ভিতরে মুফাসসিরিনে কেরাম অকলে ফরমাইতরা, এই কওমর সারা পুরুষ এবং নারী, বাচ্চা কাচ্চা লগে লইয়া জঙ্গলর মধ্যে যাইন, আল্লার দরবারো কান্দা শুরু করইন, "ও আমরার দয়ার আল্লাহ, আমরারে নবীয়ে ফালাইয়া গেছইন গিয়া, তুমারে না মানার কারণে এই মুহূর্তে আমরা মানি লাইলাম, তাইন তো নাই, দয়া করিয়া আমরারে মাফ করিয়া দিলাও।" অনুভূতির মাধ্যমে, ফিলিংসর মাধ্যমে আল্লাহ দূর অয়, ফিলিংসর মাধ্যমে আল্লাহ দারো। ই রগর দারো আল্লাহ নায়, সুবহানাল্লাহ কইন না। তার মানে সিজদা দেওয়ার বাদে আল্লাহ বড় খুশি অইন, কারণ শুকর আদায় করার বাক্কা কয়েকটা কিসিম আছে। একটা অইলো জিব্বার শুকর, জবানে শুকর, একটা দিমাগ দিয়া শুকর, দিমাগে শুকর, একটা রুহ দিয়া শুকর, রুহানি শুকর, একটা জিসিম দিয়া শুকর, জিসমানি শুকর। সুবহানাল্লাহ। যখন বান্দায় নরমাল পানি খায়, তখন কয় আলহামদুলিল্লাহ। নবীজিয়ে যখন হাউজে কাউসার দেওয়া অয়, হাউজে কাউসারর পানি নরমাল পানি নায়, ইন্না আ'তাইনাকাল কাউসার। বাদে আল্লাহ ফরমাইন, ফাসাল্লি লিরাব্বিকা ওয়ানহার। ও নবী, তুমারে আমি কাউসার দান করলাম, এখন তুমি আমার শুকুর আদায় করার লাগিন দুই রাকাত নমাজ পড়ো। সুবহানাল্লাহ। তার মানে ইটা নরমাল কুনু পানীয় নায়। এই হাউজে কাউসারটা অসামান্য, অত্যন্ত দামি, অত্যন্ত উঁচু আসনে আসীন একটা পানি। যেই পানি এক কতরা তুমার যে উম্মতে পান করবেন, উনি আর আজীবন কিয়ামতের দিন থেকে শুরু করে যতদিন জান্নাতে থাকবেন আর পানি পান করা লাগবে না। দুধ থেকে সাদা, মধু থেকে মিষ্টি এই পানি, যেইটা চার নহর থেকে এসেছে, একটা দুধের, একটা মধুর, একটা শরাবের, একটা পানির, চার নহরের সম্মিলিত নহরের নাম হলো হাউজে কাউসার। এই পানি তোমাকে দেওয়া হলো, এই নদী তোমাকে দেওয়া হলো, এই সমুদ্র তোমাকে দেওয়া হলো, এই ঝর্ণা তোমাকে দিলাম। এখন এই ঝর্ণা পাইয়া জিব্বা দি আলহামদুলিল্লাহ কইলে শুকুর আদায় অইতো নায়, আস্তা শরীর দিয়া করা লাগবো। তার মানে সিজদার মাধ্যমে তুমি এই হাউজে কাউসারের শুকুর আদায় করো। অউ তখন নবীজিয়ে, ইয়াদ রাখবা মাতটা, শাহ ওলিউল্লাহ মুহাদ্দিসে দেহলুয়ে ফরমাইন, হাউজে কাউসার যখন নাজিল অইছে মরুভূমির প্রান্তরে, তখন আল্লাহর রসুলর উজু আছিল না। নমাজ পড়ো, ফাসাল্লি লিরাব্বিক, সুতরাং নমাজ পড়ো তোমার রবের নামে। তখন নবীজি কইলা, আয় আল্লাহ, আমি তো বেঅজু, অজু নাই। তখন আমার আল্লায়, দোস্ত অকল, বুজুর্গ অকল, যখন নবীয়ে ফরমাইলা অজু নাই, শাহ ওলিউল্লাহ মুহাদ্দিসে দেহলুয়ে ফরমাইন, তখন আমার আল্লায় জিব্রাইল আমিন আলাইহিস সালামরে পাঠাইলা, ও জিব্রাইল, তুমি যাও, তোমার 600 ডানার থাকি এক ডানা দি মাটির মধ্যে আঘাত করো। জিব্রাইলে আঘাত করলা, আর ফোয়ারা ধরিয়া মাটির থাকি পানি বার অইয়া আইলো। শাহ ওলিউল্লাহ ফরমাইতরা, এই পানিটা আছিল হাউজে কাউসারের পানি, এই পানিটা আছিল হাউজে কাউসারের পানি, এই পানিটা আছিল হাউজে কাউসারের পানি। মউত পর্যন্ত ইয়াদ রাখবা, দুনিয়াত জীবিত অবস্থায় নবীজি হাউজে কাউসারের পানি দি অজু বানাইছইন। এই পানি পাওয়ার বাদে, এই ঝর্ণার পানি পাওয়ার বাদে আপনে আলহামদুলিল্লাহ জবান দি কইলে অইতো নায়, ইনো মাটির মধ্যে সিজদা লাগাইয়া, আল্লাহর কুদরতর কদমর মধ্যে সিজদা লাগাইয়া, সিজদার মাধ্যমে শুকর আদায় করা লাগবো। সুবহানাল্লাহ। এর লাগি খুশির খবরও, অতিরিক্ত খুশির খবরও আপনে শুকরর নমাজ দুই রেকাত পড়িতা। সুবহানাল্লাহ। ওয়াসজুদ ওয়াক্তারিব, সিজদা লাগাও এবং আমার ধারো আও। তার অর্থ লেখতরা মুফাসসিরিনে কেরাম অকলে, যাইন সিজদা মাটির মধ্যে লাগাইন, আল্লাহর কদমর মধ্যে সিজদা করইন নমাজর মাধ্যমে, আল্লাহওয়ালা খুশি অইন, তার মানে এর বাদে যা বন্দায় কয়, লগে লগে আল্লায় মঞ্জুর করিলাইন। ওটা অইলো গি আল্লাহর ধার লওয়া। কিছু বান্দা বান্দির লাগিন আল্লাহ দূরে, আর কিছু বান্দা বান্দির লাগিন আল্লাহ ধারো। সুবহানাল্লাহ। আপনে চাইতে দেরি, আল্লায় জবাব দিতে দেরি করইন না। তার মানে এই বন্দা সিজদা লাগানেওয়ালা, এই বন্দা রুকু করনেওয়ালা, এই বন্দি নমাজ পড়নেওয়ালি, এই বন্দি তিলাওয়াত করনেওয়ালি, এই বন্দি গরিব বন্দি, বড়বন্দর মধ্যে সব থাকি নিকৃষ্ট পরিবার, মানষে বালা পাইন না, মানষে ইজ্জত দেইন না, ঘরর মধ্যে টিনও সুন্দর নাই, বেড়াও সুন্দর নাই, দেখতে বালা লাগে না, কিন্তু আল্লাহর বান্দি আল্লাহর কাছে বড় দামি। এই নমাজর মাধ্যমে আল্লাহরে খুশি করিলাইন, আমার আল্লায় এই বান্দির মাতরে ফালাইন না, কইতে দেরি, দিতে দেরি নাই। ওয়াসজুদ ওয়াক্তারিব। সুন্দর বালাখানা বিল্ডিং বানাইয়া হয়তো আল্লাহ তুমার থাকি দূরে, কিন্তু কুড়ে ঘরর মধ্যে একদম দুর্বল ঘর, এই ঘর থাকি বান্দায় যখন আল্লাহর জিকির করইন, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। এইন হালাল খাইন, হারাম খাইন না, হারামরে ডরাইন, গুনাহ করইন না, চউখরে বাঁচাইন, কানরে বাঁচাইন, জুবানরে বাঁচাইন, হাতরে বাঁচাইন, পাওরে বাঁচাইন, তামাম জিসিমরে গুনাহ থাকি বাঁচাইন। কেনে আমার আল্লায় ফরমাইন, "ইন্না রাব্বাকা লাবিল মিরসাদ।" আমি আল্লাহর close circuit camera, আমি আল্লাহর সিসি ক্যামেরা। তুমি স্টুডেন্ট অইলেও আমি আল্লায় দেখিয়ার, মক্তবর শিক্ষক অইলেও আমি দেখিয়ার, ইমাম সাবরেও আমি দেখিয়ার, গাড়ির ভিতরে থাকলেও দেখিয়ার, ড্রাইভিং অবস্থা থাকলেও আমি দেখিয়ার, ফ্লাইটর মধ্যে থাকলেও আমি দেখিয়ার, শুধুমাত্র উপরে নায়, জমিনর তলে থাকলেও আমি দেখি। আমার ইউনুস আলাইহিস সালামরে আমি আল্লায় তিন অন্ধকারর পর্দার ভিতরে মাফ করিয়া দিছি। সমুদ্রর আন্দাইর, সমুদ্রর আন্দাইর, রাতের আন্দাইর, মাত খেয়াল করতরা, মাছর পেটর ভিতরর আন্দাইর। সুবহানাল্লাহ। এই ইউনুস আলাইহিস সালাম, আমরা সারায় জানি, লা ইলাহা ইল্লা আনতা সুবহানাকা ইন্নী কুনতু মিনাজ জালিমিন পড়ছিলা। ইটা ঠিক আছে, ইটা বাদে। এর আগে আমার আল্লাহ রাব্বুল আলামিনরে এই ইউনুস আলাইহিস সালামে খুশি করছলা আরেক জিনিস দিয়া। মুফাসসিরিনে কেরাম অকলে ফরমাইতরা, যখন ইউনুস নবীয়ে তান কওমে আল্লাহরে মানতরা না, এই সময় তান গুসা উঠিছে, রাগ উঠিছে বেশি, কইলা, "আমি যাইয়ার গিয়া, আর পারা যার না আর।" গেছইন গি ফালাইয়া। ইলা কুনু নবীয়ে কওম ফালাইয়া গেছইন না। আমরার নবীর উম্মতরে সবক শিখাইবার লাগিন ইউনুস নবীরে দিয়া স্লিপ করাইছলা আল্লায়। সুবহানাল্লাহ। ইউনুস নবীর কওম দাওয়াত দিতে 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 ইতা মানইন না। তখন রাগ করিয়া কইছলা, "আমি যাইয়ার গিয়া, 3 দিনকুর ভিতরে তুমরার উপরে আযাব আর।" কয় দিন? নবীর মাত মিছা অয়নি? আল্লায় মানইন না নি? 3 দিনকুর ভিতরে নবী নাই, নবীয়ে এলাকার মানুষ ফালাইয়া গেছইন গিয়া, আর এরা ডরাই গেলা কওমে, ইয়া আল্লাহ, নবীও গেছইন গিয়া, একটা বর আসলো, তাইন তো আসলা, যদিও মানছি না, একটা বর। 3 দিনকুর ভিতরে মুফাসসিরিনে কেরাম অকলে ফরমাইতরা, এই কওমর সারা পুরুষ এবং নারী, বাচ্চা কাচ্চা লগে লইয়া জঙ্গলর মধ্যে যাইন, আল্লাহর দরবারো কান্দা শুরু করইন, "ও আমরার দয়ার আল্লাহ, আমরারে নবীয়ে ফালাইয়া গেছইন গিয়া, তুমারে না মানার কারণে, এই মুহূর্তে আমরা মানি লাইলাম, তাইন তো নাই, দয়া করিয়া আমরারে মাফ করিয়া দিলাও।" আল্লাহ তো রব্বে করিম নায়, তাইন কইলা, "আরে কি সমস্যা রে, ইটা তো মাফ করি দেওয়াও লাগবো।" ও দুস্ত বুজুর্গ আহবাব, ইউনুস নবীর কওমে অলা কান্দা দিলা, অলা কান্দা দিলা, জঙ্গলের পশু পক্ষী পর্যন্ত ক্রন্দন করছে কান্দা দেখিয়া, আমার আল্লাহ এক মুহূর্তে লমহায় মাফ করি দিলাইলা। অনো লেখতরা, এই কওমর বেটিন্তে বেশি কান্দিছলা, তার মানে বেটিন্তর কান্দা বেটাইন থাকি জলদি আল্লায় গছাইন। সুবহানাল্লাহ কইছে। আর হাছাও, যদিও বেটিন জ্বলিবা বেশি জাহান্নামো গুনার কারণে, দিমাগি গুনা, আরো বউত মাত আছে, কিন্তু বেটিন্তে আমরার থাকি ইবাদত বেশ করইন, নফল নমাজ বেশ পড়ইন, নফল রোজা বেশ রাখইন, সদকা বেশ দেইন। সুবহানাল্লাহ। দুস্ত অকল, বুজুর্গ অকল, আল্লায় মাফ করি দিলাইছইন। ইখান তো ইউনুস নবী খবর পাইছইন না নি? নবী তো, আর তান হুকুমতো তান বানাইল সিস্টেম, কার বানাইল? তান বানাইল। উসুল আছলো, যাইন দোষী সাব্যস্ত অইবায়, এন গর্দনা কাটা অইবো। কার ফেটিদার? এখন 3 দিন তো গেছে গিয়া, আযাব তো আইছে না। ইউনুস নবী আলগাপুর মুখা না অইয়া জামিরা মুখা, যেলা কইয়ার আমি, তাইন যেনো আছলা উত্তর দিকে আছিল, উত্তর দিকে আছিল আল্লার এই নবীর কওমর জাগা। আর তাইন উত্তর দিকে না গিয়া দক্ষিণ দিকে যাওয়া শুরু করলা। সুবহানাল্লাহ। অউ গিয়া সবুজ সাগরর মধ্যে যখন লামা লাগলো, কোরআনে করিমর মধ্যে আছে, লামতে সময় এই নৌকা পাইছইন, আল্লার হুকুম তো, আল্লার বানাইল নায়। ইবার নবী তো বাঁচানিও লাগবো, শিক্ষাও দেওয়া লাগবো। আবার তফসিরও লেখতরা, দেখইন কতখান শরীয়তর মাপকাঠি দেখইন। এই ইউনুস নবীরে বেলে আমরা মনো খারাপ আনতাম না যে নবীজিয়ে মনো কয় ইনো ভুল করছইন, ইউনুস নবী ইনো ভুল করছইন, ইখান আমরা কইতে পারতাম না। সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ।